హరే కృష్ణ మాతాజీ హరే ప్రణామాలు. కృష్ణ. హరే హరే కృష్ణ. భక్తులందరికీ ప్రణామాలు. హరే కృష్ణ. ఇస్కాన్ మ్యాంగ్లూరు వారి షార్ట్ భాగవతం క్లాస్ లో 33వ శ్లోకం చూడబోతున్నాం ఈరోజు. ఓం నమో భగవతే వాసుదేవాయ. నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణ నమస్కృత్యం నరం చైవ నరోత్తమం నారాయణం నమస్కారం. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. అష్టప్రాయేష్వ భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. మూకం కరోతి వాచాలం పంగుం లంఘయతే గిరం. యత్కృపాతమహం వందే పరమానందమాధవం. యత్కృపాతమహం వందే పరమానందమాధవం. హరే కృష్ణ అందరికి. సో 32వ శ్లోకంలో నిన్న మనం ఈ స్థూల రూపానికి బదులుగా ఇంకొక సూక్ష్మ రూపం, అంటే మన యొక్క రూపం స్థూల రూపం అంటే కనిపించే రూపం, స్థూల శరీరం, దానికి బదులుగా ఇంకొక సూక్ష్మ శరీరం కూడా ఉంటుంది. అంటే అది మనసు, బుద్ధి, అహంకారం, అది కూడా శరీరంలో భాగమే కానీ కనిపించదు కాబట్టి సూక్ష్మ శరీరం అని అంటాము. తెలుగు అయినా సంస్కృతంలో అయినా. ఇంగ్లీష్లో సటిల్ బాడీ, స్థూల శరీరాన్నేమో గ్రోస్ బాడీ అని ఇంగ్లీష్లో అంటాము. సో ఈ ఇంకొక సూక్ష్మ శరీరం ఉన్నది. ఆ సూక్ష్మ శరీరం ఎలాంటిది అంటే మరి కనిపించదు కాబట్టి రూపం లేనిది, వ్యక్తం కానిది, వినిపించదు, మరి కనిపించదు. కానీ ఈ సూక్ష్మ శరీరం కంటే కూడా పరమైన దివ్యమైనటువంటి ఇంకొక రూపం ఉన్నది కాబట్టి ప్రతి జీవిలోనూ అది ఏమిటి అంటే ఆత్మ. సో అది దానివల్ల పునర్జన్మలు కలుగుతున్నాయి. బికాస్ ఆత్మ ఒక శరీరంలో నుంచి ఒక శరీరంలోకి వెళ్తూ ఉంటుంది బంధాలు ఉన్నంత వరకు అన్నది నిన్న చూసాము. సో ఈరోజు శ్లోకంలో యత్రేమే సదసద్రూపే ప్రతిషిద్ధే స్వసంవిద అవిద్యయాత్మని కృతే ఇతి తద్బ్రహ్మ దర్శనం. సో యత్ర ఎప్పుడైతే వీటన్నిట్లో కూడా సత్ అసద్ రూపే అంటే స్థూల సూక్ష్మ రూపాలన్నీ కూడా ప్రతిషిద్ధే అంటే నశించినప్పుడు స్వసంవిద ఆత్మానుభవంతో అవిద్యయ ఈ అజ్ఞానం వలన మన ఈ అజ్ఞానం అంతా కూడా మరి ఆత్మని కృతే ఈ ఆత్మలో ఆవహించినటువంటి అజ్ఞానం అంతా కూడా మరి అంటే పోతుంది అన్న విషయం చెప్తున్నారనమాట. స్వసంవిద అంటే ఆత్మానుభవంతో ఈ అవిద్య అనేదంతా కూడా నశిస్తుంది. ఇది నశించిన తర్వాత ఈ విధంగా తద్ బ్రహ్మ దర్శనం, ఆ బ్రహ్మ దర్శనం అంటే పరతత్వ దర్శనం
జరుగుతుంది. అంటే మరి దానిని మనం రకరకాల మాటలతో భగవంతుణ్ణి పొందడం అంటున్నాం, ఆత్మతత్వం తెలుసుకోవడం అంటున్నాం, పరతత్వం తెలుసుకోవడం అంటున్నాం, బ్రహ్మదర్శనం అని ఇక్కడ అంటున్నారు, పరతత్వ దర్శనం దాని మీనింగ్ అంటున్నారు. సో ఇవన్నీ కూడా ఒకటే మీనింగ్ అన్నది మనకు అర్థమవుతుంది. సో ఆ స్థితికి, ఆ పరిపూర్ణ స్థితికి రాగలుగుతాం. సో ఆ సచ్చిదానంద స్థితి అది భగవంతుడి యొక్క తత్వం. ఆ తత్వం ఏమిటో అనుభవపూర్వకంగా తెలుసుకోగలగడం. సో ఇక్కడ మొత్తం మీద ఈ శ్లోకం మీనింగ్ ఏమిటి అంటే, స్థూల సూక్ష్మ దేహాలతో శుద్ధమైనటువంటి ఆత్మకు ఎటువంటి సంబంధము లేదు అనేది. ఇప్పుడు సో మన శరీరం ఉంది, స్థూల శరీరం పైకి కనిపిస్తోంది, సూక్ష్మ శరీరం కనిపించడం లేదు. కానీ వీటన్నిటినీ మించినటువంటి మనసుని, బుద్ధిని కూడా మించిన, అంటే సూక్ష్మ శరీరాన్ని మించినది ఆత్మ అని మనం నిన్న కూడా చెప్పుకున్నాం కదా భగవద్గీతలో. ఇంద్రియ విషయాలు దానికంటే ఉత్తమం ఇంద్రియాలు, ఇంద్రియాల కంటే మరి మనసు కంటే బుద్ధి కంటే కూడా ఆత్మ ఉన్నతం అని తెలుసుకో అని చెప్పి భగవంతుడు చెప్పడం మనం చూస్తాం భగవద్గీతలో. సో ఈ స్థూల సూక్ష్మ దేహాలతో ఆత్మకి ఎటువంటి సంబంధము లేదు. ఇవన్నీ కూడా మనసు, ఇవన్నీ ఈ రాగద్వేషాలు అవ్వనివ్వండి, ఏదైనా సరే అన్నీ మరి ఈ కామం అనే మూల కారణం వల్ల సంభవించినటువంటి భావాలు. ఏది కామక్రోధ లోభ మోహ మద మాత్సర్యాలన్నిటికీ మూల కారణం కామం అని చెప్పుకున్నాం. కాబట్టి కామం ఎక్కడ ఉంటుంది అనే ప్రశ్న కూడా మనం భగవద్గీతలో చూస్తాం. ఎక్కడ ఉంటుంది అంటే మనసులో. దేహం కూడా కాదు, స్థూల దేహమే అవయవాలు తప్ప దానికి ఏ రకమైనటువంటి వేరే ప్రభావం లేదు. మనకు పనులు చేయడానికి ఈ కాళ్ళు చేతులు ఇవన్నీ, కళ్ళు ఇవన్నీ ఉన్న అవయవాలు, జరిగే ఆలోచనంతా ఇంద్రియాలు సప్లై చేసేటటువంటి ఈ విషయాలతో మరి మనసు బుద్ధి నిర్ణయాలతో మనం చేస్తూ ఉంటాం. కాబట్టి కామం అనేది ఎక్కడ ఉంటుంది అంటే మనసులో. ఇంద్రియాలు, మనసు, బుద్ధి ఈ మూడు కూడా కామానికి కారణాలు అన్నది మనం చూస్తాం. సో ఆ రకంగా స్థూల శరీరం అయినా సూక్ష్మ శరీరం అయినా కూడా ఈ రెండింటితో ఆత్మకి ఎటువంటి సంబంధం లేదు. స్థూల శరీరంతో ఎలాగూ లేదు, ఆఖరికి బుద్ధితో కూడా ఆత్మకు సంబంధం లేదు. బుద్ధి అన్నిటికంటే, మిగిలిన వాటన్నిటికంటే ఉత్తమం. అది విచక్షణ తెలుపుతుంది మనకి మంచి చెడు. కానీ మరి దానిలో కూడా కోరిక, కామం ప్రవేశించగల అవకాశం ఉన్నది. ఏది ప్రవేశించకుండా ఎప్పుడూ శుద్ధత్వంతో, ఈ పవిత్రతతో, ఎటువంటి మలినం లేకుండా, ఎటువంటి కల్మషం లేకుండా ఉండేది ఎప్పుడూ పవిత్రంగా ఆత్మ. ఎందుకంటే భగవంతుడి యొక్క అంశ కాబట్టి. భగవంతుడు పవిత్రుడు, ఆయనలో ఆ శుద్ధత్వం, ఆ నిర్మలత్వం, ఆ ప్రేమతత్వం తప్ప భగవంతుడిలో ఏది లేదు. అది ఆత్మకు ఉన్నది, ఎందుకంటే ఆయన యొక్క అంశ కాబట్టి. ఆత్మకు వీటన్నిటితో ఏ సంబంధము లేదు. అది ఆ విషయం మనం ఎక్స్పీరియన్స్తో తెలుసుకోగలిగినప్పుడు, ఆత్మానుభవం ద్వారా అనుభూతి అనర్చుకున్న సందర్భంలో అంటున్నారు. ఆత్మానుభవం అంటే ఆ ఆత్మలో ఉన్నటువంటి ఆ నిశ్చల ప్రేమతత్వాన్ని, సచ్చిత్తానంద తత్వాన్ని మనం ఎక్స్పీరియన్స్తో తెలుసుకోగలిగినప్పుడు అది ఆత్మ అనుభవం. అంటే ఆత్మలో ఉన్న ఆ ప్రశాంత తత్వాన్ని మనం తెచ్చుకుని ఓహో ఇది ఆత్మ అంటే ఇంత నిర్మలమా, ఇంత ప్రశాంతత, ఇంత కల్మషరహితమా అనేటటువంటిది ఎలా ఉంటుంది. ఆ ప్రశాంతత, ఆ నిశ్చలత, ఆ పవిత్రత, ఆ నిర్మలత్వం అనేది మనం తెలుసుకున్నప్పుడు అది ఆత్మానుభవం. అది ఎలా తెలుసుకుంటాం? ఫీలింగ్తోనా? నిజమైన ఫీలింగ్తో. నిజంగా మనం ఆ పవిత్రమైన స్టేజ్కి మన బుద్ధిని, మనస్సును తెచ్చుకోగలిగినప్పుడే అది ఆత్మతో ఏకమయ్యి ఆ యూనియన్, ఆ సమాధి కలుగుతుంది. కాబట్టి మనం ఈ స్థూల శరీరంతో దీనిలో ఉన్న భౌతికత్వాన్నంతటిని బయటికి నెట్టి ఆ శుద్ధత్వాన్ని ఎప్పుడైతే మనం వీటిల్లో కూడా ప్రవేశపెట్టగలుగుతామో, మనసులోను బుద్ధిలోను, అప్పుడు అది ఆత్మ యొక్క తత్వాన్ని చేరుకోగలుగుతుంది. అలా మనం ఆత్మానుభూతిని పొందిన సమయంలో మనిషి తనను తాను అంటే ఇక్కడ రూపమా, బాహ్య రూపమా, స్థూల శరీరమా కాదు, సూక్ష్మ శరీరమా కాదు. తను ఎవరు?
తను ఆత్మ కదా. నేను ఇది మనం సెకండ్ చాప్టర్లోనే చూస్తాం. నేను కాళ్ళు నేను చేతులు అనం కదా, నా కాళ్ళు నా చేతులు నా కళ్ళు నా ముక్కు అంటున్నాం. ఆ నా అనేదే తను, నా యొక్క కాళ్ళు నా యొక్క చేతులు. ఎవరు అనా అంటే అది ఆత్మ. సో ఇలా ఆత్మ తత్వాన్ని మనం ఎక్స్పీరియన్స్తో ఆ తత్వాన్ని అర్థం చేసుకున్నప్పుడే ఆత్మను, తనను అంటే తన యొక్క నిజస్వరూపమైన ఆత్మను, భగవంతుణ్ణి కూడా చూడగలుగుతారు అని చెప్పి ఈ శ్లోకం చెప్తోంది. సో ఆత్మకు ఈ స్థూల వేరే వాళ్ళ రూపాలే కాదు, మన ఆత్మకు మన రూపంతోనూ మన సూక్ష్మ శరీరంతో కూడా ఆత్మకి ఏ కనెక్షన్ లేదు. ఎందుకు అంటే ఉంటే అది కూడా మలినం అయిపోయేది మరి. ఎందుకంటే ఇది భౌతికత్వంతో ఇవన్నీ మరి బుద్ధి కూడా ఒక్కొక్కసారి మరి అందుకే తప్పుదోవన పెడుతోంది. ఎందుకంటే ఈ మనస్సు ఇంద్రియాలు బుద్ధిని కూడా మార్చేస్తూ ఉంటాయి. సో బుద్ధి కూడా మరి వీటి వెంటే వెళ్ళినప్పుడే చెడు పనులు చేస్తూ ఉంటాం కదా. కానీ ఆత్మ ఎప్పుడూ కూడా ఈ ఇటువంటి స్థితికి రావడం అనేది ఉండదు. కాబట్టి వీటి స్థితికి, కాబట్టి ఆత్మ ఎప్పుడు కూడా పవిత్రం. కాబట్టి ఆత్మకు ఈ స్థూల శరీరంతో కానీ సూక్ష్మ శరీరంతో కానీ ఎటువంటి సంబంధము లేదు అని చెప్తూ ఇక్కడ అట్లాంటి స్థితి మనం నిజంగా అనుభవపూర్వకంగా తెలుసుకున్నప్పుడు ఈ ఆత్మతత్వాన్ని, అప్పుడు తన యొక్క తత్వాన్ని, భగవంతుడి యొక్క తత్వాన్ని చూడగలుగుతారు అని చెప్తున్నారు. సో ఇటువంటి ఇవన్నీ కూడా మరి భౌతిక ఇన్ఫ్లుయెన్స్ వల్ల మరి ఈ రకంగా ఈ స్థూల సూక్ష్మ శరీరాలన్నీ కూడా ఉంటాయి, కానీ ఆత్మకు అది లేదు. మరి భగవంతుల్లో కూడా ఇటువంటి కల్మషాలేవి లేవు. ఆయన ఎంతో శుద్ధమైన అటువంటి పవిత్రమైనటువంటి తత్వం భగవంతుల్లో ఉన్నది, ఆ సచ్చిదానంద తత్వం అని చెప్పుకున్నాం. కానీ ఇప్పుడు ఆత్మ మరి మన పనులన్నిటికీ మనసులో లోపల ఆత్మ ఉండబట్టే మనం అన్ని కర్మలు చేస్తున్నాం, నిజమే. కానీ ఆత్మ యొక్క ఆ నిజస్థితి ఏమిటి అన్నది మనం మర్చిపోవడం వల్లే మన కర్మలన్నీ కూడా ఇలా భౌతికత్వంతో నిండి ఉంటున్నాయి, భ్రాంతిమయంగా ఉంటున్నాయి, మోహత్వంతో ఉంటున్నాము. ఎందుకంటే ఆత్మ మనకు ఆ శక్తినిస్తోంది. మన శరీరం పనిచేయడానికి, మనం కర్మలు చేయడానికి, బుద్ధి మనసు పనిచేయడానికి ఆత్మ ద్వారా మనం ఆ శక్తి, ఆత్మ యొక్క వెలుగు వీటన్నిటి మీద ఉండబట్టి ఇవన్నీ పనిచేస్తున్నాయి. అయితే ఆ పని చేయడం అనేది సక్రమంగా చేస్తున్నాయా, మరి మనం వాటిని సక్రమంగా వినియోగించుకుంటున్నామా లేదా అనేది మన మీద ఆధారపడి ఉంది. భగవంతుడు ఆ స్వతంత్రాన్ని మనకే ఇచ్చారు. కాబట్టి మనం ఆ ఆత్మ యొక్క ఆ శక్తిని, అంటే ఇండైరెక్ట్గా భగవంతుడు ఇచ్చిన ఆ శక్తిని మనం ఏ విధంగా ఉపయోగించుకుంటున్నాం అనేది మన మీదే ఆధారపడింది. సరి అయిన మార్గంలో వినియోగిస్తే మరి మనం సరి అయిన గమ్యాన్ని చేరుతాము. సరి అయిన మార్గంలో వినియోగించుకోలేకపోతే దానికి తగ్గ గమ్యాన్ని మనం పొందుతాం. కాబట్టి మనం మోహంలో ఉంటూ ఆ మోహత్వంతోనే కర్మలు చేసినప్పుడు మరి ఇలాగే దానికి తగ్గ మనకి ప్రతి జన్మ వస్తూ ఉంటుంది. మన కర్మలన్నీ కూడా ఇలా వృధా అవుతూ, అంటే మరి మన గమ్యాన్ని చేరుకోలేనప్పుడు అవి వృధా కిందే లెక్క. గమ్యం ఏమిటి? మరి మనం ఈ జనన మరణ చక్రం నుంచి బయటపడి భగవంతుడిని పొందడం గమ్యం. కాబట్టి మానవ జన్మ వచ్చినప్పుడు మరి అది మనం చేయలేకపోతాము ఇలా గనక మోహత్వంలో ఉంటే అని చెప్పి, ఎప్పుడైతే మనం సరి అయిన ప్రయత్నంతో ఈ ఆత్మతత్వాన్ని తెలుసుకోవాలని అనుకుంటామో, తెలుసుకోగలుగుతామో, ఆ సమయంలో మనం నిజమైన ఆత్మకు సంబంధించినటువంటి కర్మలు, అంటే వేరే రకంగా కూడా కాదు, మనం చేయవలసినటువంటి బాధ్యతల్నే మనం సక్రమమైన రీతిలో అన్ని భగవదర్పితం అనుకుంటూ చేసినప్పుడు మరి నీ స్వధర్మాన్ని నువ్వు సరి అయిన పద్ధతిలో భగవంతుణ్ణి ఆరాధిస్తూ చేసినప్పుడు అదే పరిపూర్ణతనిస్తుందని భగవద్గీతలో 18th చాప్టర్లో చివరిలో చెప్పడం జరుగుతుంది. మనకి చివరి 4-5 శ్లోకాస్లో ఎలా మనం పరిపూర్ణతను తెచ్చుకుంటామనేది చెప్తారు. సో మన బాధ్యతగా నిర్వర్తిస్తూ ప్రతిఫలాసక్తి లేకుండా భగవదర్పితం అనుకుంటూ భగవంతుణ్ణి ఆరాధిస్తూ శరణాగత తత్వంతో చేసినప్పుడు మరి ఆ ఆత్మతత్వాన్ని అది పరిపూర్ణతకు దారి తీస్తుంది అని. సో నిత్యమైనటువంటి ఆత్మకర్మలు ఎప్పుడైతే మనిషి సరి అయిన ప్రయత్నం ద్వారా ఆత్మను
చూడగలుగుతాడు, అంటే సరి అయిన సాధనా మార్గంలో ఉన్నప్పుడు. కాబట్టి ఈ ఆత్మను తెలుసుకునే ఈ కర్మలలో నిమగ్నమైన వాడు జీవన్ముక్తుడు. అలాగే భౌతిక స్థితిలోనే ఉండేవాడు మరి అలాంటి మనిషి జీవన్ముక్తుడు అని అని పిలువబడతాడు అని చెప్తూ ఆత్మానుభవపు పూర్ణత్వ స్థితి అనేది మామూలు కృత్రిమ అయినటువంటి పద్ధతుల ద్వారా కాకుండా భగవంతుడి యొక్క పాద పద్మాశ్రయం అంటే మరి భగవంతుడి పట్ల శరణాగతులుగా ఉన్నప్పుడే సాధ్యం అవుతుంది అని చెప్తున్నారు. సో మరి భగవంతుడు అందరిలోనూ ఉన్నాను, మరి అన్ని నా నుండే మత్తా స్మృతి జ్ఞానం అపోహనం చ అన్నారు కదా, వేదైశ్చ సర్వైర్ అహమేవ వేద్యో వేదాంత కృద్వేద విదేవ చాహం. సో ఆయన నుండే మరి ఇవన్నీ కూడా మనకి వస్తున్నాయి. మత్తా స్మృతి జ్ఞానం అపోహనం చ ఇవన్నీ కూడా ఆయనే ఇస్తున్నారన్నది మనం భగవద్గీతలు చూసాము. సో జీవుడు స్థూల దేహంగాను సూక్ష్మదేహం అని మనం అనుకోవచ్చు, మనల్ని మనం తప్పుగా భావించవచ్చు. కానీ మనం వీటన్నిటినీ మించిన లోపలున్న ఆత్మతత్వం అనేది తెలుసుకోవాలి. సో ఎప్పుడైతే మనం ఈ ఆధ్యాత్మిక జ్ఞానం ద్వారా ఈ బంధాలన్నిటి నుంచి విముక్తి కోసం భగవంతుడిని ప్రార్థించినప్పుడు ఆ భగవంతుడు తన యొక్క నిర్హేతుక కరుణ, అంటే ఆయన అవ్యాజమైన నిరాటంకమైన కంటిన్యూస్ కరుణ భగవంతుడికి ఉంటూనే ఉంటుంది. అది మనం స్వీకరించే స్థితిలో ఉన్నామా లేదా అన్నది పాయింట్. అక్కడ ఎలక్ట్రిసిటీ ఎప్పుడూ పారుతూనే ఉంటుంది, లైట్ స్విచ్ వేస్తేనే లైట్ వెలుగుతుంది, కానీ ఎలక్ట్రిసిటీ ఎప్పుడు అక్కడ ఉంటూనే ఉంది. అలాగే భగవంతుడి యొక్క ప్రేమ అనుగ్రహం ఎప్పుడూ ఉంటూనే ఉంది. అందుకోవడానికి మనం ఆయన వైపు తిరుగుతున్నామా లేదా అన్నది పాయింట్ అన్నమాట. సో ఆయన కరుణ నిర్హేతుకం, కంటిన్యూస్ అని అర్థం. సో అప్పుడు మనం ఎప్పుడైతే శరణాగత తత్వంతో మనం ఉంటూ ఆయన్ను ప్రార్థించినప్పుడు మన మాయ తొలగి మనల్ని జీవుడు అంటే మనం ఆత్మానుభవాన్ని పొందగలుగుతాం, భగవంతుణ్ణి ఆత్మను కూడా తెలుసుకోగలుగుతాము అని ఈ శ్లోకం చెప్తాను. సో మన ఆత్మకు ఈ స్థూల సూక్ష్మ దేహాలతో ఎటువంటి సంబంధము లేదు. అంటే ఆత్మ అంత ఈ భౌతిక తత్వంతో నిండి ఉన్న వీటితో ఆత్మకు కనెక్షన్ లేదు, ఈ కల్మషాలతో ఆత్మకు కనెక్షన్ లేదు. ఇదేమిటి, మన బాడీలో ఉన్న ఆత్మకు మరి వీటితో సంబంధం లేకపోతే, ఆత్మ లేకపోతే మన బాడీయే పనిచేయదంటారు, కనెక్షన్ లేదంటారు ఏమిటనే డౌట్ రావచ్చు. పాయింట్ ఏమిటంటే ఆత్మ వెలుగుతో మన శరీరం పనిచేస్తున్నా మన శరీరము సూక్ష్మ శరీరంలో ఉన్న ఈ కల్మష తత్వం, భౌతిక తత్వం దానికి పూర్తిగా అతీతం ఆత్మ. అటువంటివేవి ఆత్మకు అంటవు, సంబంధం లేదు ఈ భౌతిక తత్వంతో. ఆత్మకు పవిత్రత తప్ప వేరే ఏది కూడా ఆత్మలో లేదు అని అర్థం. సో ఆత్మకి ఎటువంటి సంబంధము ఈ ఫీలింగ్స్తో లేవు, ఈ బ్యాడ్ ఫీలింగ్స్తో, కల్మషాలతో. సో ఆ విషయం మనం ఎప్పుడు తెలుసుకుంటామంటే మనం కూడా మరి ఆ కల్మషాలన్నిటినీ బయటికి నెట్టి కొంత పవిత్రతను తెచ్చుకోగలిగినప్పుడే మనం ఆత్మతత్వం ఇది అని అర్థం చేసుకోగలం. అంతే కదా, నొప్పిగా ఉందని అవతల వాళ్ళు అనుకుంటాము, కానీ ఆ నొప్పి మన దాకా వస్తే కానీ అసలు నొప్పి అనేది ఎలా ఉంటుందో మనకు తెలియదు. అలాగే ఆత్మతత్వాన్ని అర్థం చేసుకోవాలి అంటే మనకు ఆ ఆత్మతత్వపు లక్షణాలు అంటే ఆ పవిత్రత, శుద్ధత్వం అది మనం డెవలప్ చేసుకున్నప్పుడే మనకు అది అలాంటి భగవతత్వము అర్థమవుతాయి అని అప్పుడు ఆత్మను భగవంతుణ్ణి చూడగలుగుతారు అని చెప్తోంది శ్లోకం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ హరే కృష్ణ.